যেঁত্তে তুঁই শেষবারর মতো চোখ হাডি ফেলাইবা, শেষ নিঃশ্বাস ত্যাগ গরিবা, যেঁত্তে তোঁয়ার ইহকালীন হায়াত, দুনিয়ার হায়াত যেঁত্তে নাকি শেষ অই যাইবোই, তুঁই যেঁত্তে মারা যাইবা, কবরত মইধ্যে রাহিয়েরে বেগ্গুন আই যাইবোই। আজ ফইয্যন্ত বাফ বক্ত হনো ফোয়া দেহা ন যায়, না, না। আঁই আঁর বাফরে একা থাইকতো নয় দিয়ুম, আঁইও যাইয়ুম ফোঁয়ারে। এমন হনো মা বক্ত ফোয়া দেহা ন যায়, যিবায় মার ফোঁয়ারে কবরত গেইয়ই। এমন হনো বন্ধু দেহা ন যায়, যিবায় বন্ধুর ফোঁয়ারে কবরত গেইয়ে। এমন হনো ছাত্র দেহা ন যায়, উস্তাদর মহব্বতে উস্তাদর ফোঁয়ারে কবরত গেইয়ে। বেগ্গুনরে কবরত মইধ্যে রাহিয়েরে আই যাইবোই। তহন বলে ওই মানুষ ইবার মাথার ইন্দি উগ্গা যুবক, সুন্দর একজন যুবকর আকৃতি ধারণ গরি মাথার ইন্দি যাইয়েরে কবরত মইধ্যে ওই মুর্দা ইবারে পাহারাদারি গরিবো। সুবহানাল্লাহ। ইবা হঅদে কিরে? আঁই যেই দলর লাই ফুরা জীবন উৎসর্গ গরি দিলাম, আঁর দলীয় হনো কর্মী এডে ন আইয়ে। যে সমস্ত ফোয়াছারে সম্পদর মালিক বানাইবল্লাই আঁই এদিগ্গিন হষ্ট গইল্লাম, হনো ফোয়াছা এডে ন আইয়ে। ইবা হন আঁর মাথার ইন্দি আইয়েরে আঁরে চোঁই দেদ্দে, ফারাদারি গরেদ্দে? ইবায় বলে ফুছার লইবো, ও ভাই, অনে হন? অনে আঁর মাথার ইন্দি আইয়েরে ফারাদারি গইত্তো লাইগ্যন দে অনে হন? তহন বলে মাথার ইন্দি দাঁড়াই থাইক্কে দে যুবক ইবায় ডাক মারিবো, বন্ধু, আঁরে ন চিনিলা নে? আমার নাম অইয়ে দে 30 ফারা কোরআন। আঁই কোরআন শরীফ। দুনিয়ার মানুষ বেগ্গুন ফজরর নমাজ শেষ গরি তাড়াতাড়ি চার দোয়ানত যাইয়েরে কেনে আড্ডা দিবো এই চিন্তা। আর তুঁই কেনগরি গেইলা? নমাজ শেষ গরিয়েরে বান্ডার মইধ্যে আইয়েরে কোরআন শরীফ খুলি রিয়ালত রাহি, এক সফা, দুই সফা, এক পৃষ্ঠা, দুই পৃষ্ঠা ফত্তিদিন আঁরে তেলাওয়াত গরি গেইলা। ও বন্ধু, দুনিয়ার মইধ্যে তুঁই আঁরে ন ভুলো, আজিয়া কবরত আইয়েরে আঁই তোঁয়ারে কেনে ভুইল্যুম? এতাল্লাই তোঁয়ার মাথার ইন্দি পাহারাদারি গরিদ্দে, যেতক্ষণ ফইয্যন্ত তোঁয়ারে জন্নতত ঢুকাইত ন ফারি, আমি কোরআনর পাহারাদার তোঁয়ার সঙ্গ ছাড়িতাম নয়। সুবহানাল্লাহ। یہ راز کسی کو نہیں معلوم کہ مومن، یہ راز کسی کو نہیں معلوم کہ مومن، قاری نظر آتا ہے حقیقت میں قرآن، قاری نظر آتا ہے حقیقت میں قرآن، ہر لحظہ مومن کی نئی شان نئی آن، گفتار میں کردار میں اللہ کی برہان، گفتار میں کردار میں اللہ کی برہان۔ আসল সঙ্গী তুন। টিঁয়া ফইসা ব্যাংকো ফুরাই রাইক্যো নে রে। মরিবার সতি হই যা ফরিবো নাকি? আঁই মইল্লে আঁর ফোয়াল তোঁয়ারা টিঁউন লইয়ো ইয়া। হোয়া ফরিবো নাকি? হন ছাড়া মরণর সাথে সাথে অনর মিলকিয়ত মালিকানাত্তুন বাইর অই অনর ফোয়ালর মালিকানাত ঢুকের গই। হন ছাড়া। এইল্লা জাগা জমিনও সব কিছু হন ছাড়া, অনে মারা যনর সাথে সাথে ইতারা স্লোগান দিয়েরে কি হইবো, বন্ধু? لست منك ولست مني। আমি তুমার নয়, তুমি আমার নয়। আঁই তুঁয়ার নয়, তুঁই আঁর নয়। এতদিন আঁরে জুড়াইবল্লাই বুলিয়েরে তুঁই হাজার রকমর বাটপারি গরি গিয়ো, চিটিংবাজি গরি গিয়ো, নাফরমানি গরি গিয়ো। আঁরে জোয়ার গরিবল্লাই, আঁরে জমা গরিবল্লাই তুঁই তুঁয়ার ভাইয়র হক ন দঅ, বইনর হক ন দঅ। তুঁয়ার ঘরর উডানত আইয়েরে তুঁয়ার বইনে চোকর ফানি ফেলাইয়েরে যারগই দে। তুঁয়ার দিল্লান এক্কা গরি ন গামে। বেগ্গিন রাহি দিয়ো আঁরে হামাইবল্লাই। আজিয়া তুঁই যর গই দে হালি আতে, তোঁয়ার ফোঁয়ারে তো আঁরা হনিকাই ন যাইর, শুধু ন যাইদ্দে নয়, তুঁই মারা যনর সাথে সাথে আঁরা সমস্ত সম্পদ বেগ্গিন তোঁয়ার ওয়ারিশ অলর মালিকানাত ঢুকি গেলাম। نستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له. ونشهد أن سيدنا وسندنا ومولانا محمدا عبد الله ورسوله، أرسله بالحق بشيرا ونذيرا، وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم، ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فمن يعمل مثقال ذرة خيرا يره، ومن يعمل مثقال ذرة شرا يره. صدقت يا رب العالمين. وقال سيدنا رسول الله صلى الله عليه وسلم: الكيس من دان نفسه وعمل لما بعد الموت، والعاجز من أتبع نفسه هواها وتمنى على الله. وقال سيدنا رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: ومن أبى يا رسول الله؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. وقال سيدنا رسول الله صلى الله عليه وسلم: من طلب العلم ليجاري به العلماء أو ليماري به السفهاء أو يصرف به وجوه الناس إليه أدخله الله النار. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি, শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিগি, আঁরা প্রত্যেকে আল্লাহর হাছে শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি আঁর আগদি অত্যন্ত গুরুত্বপূর্ণ মূল্যবান বয়ান অনরার সামনে পেশ গরিগন অত্র এলাকার কৃতি সন্তান, বন্দর নগরী চট্টলার ঐতিহ্যবাহী প্রাচীনতম চন্দনপুরা কেন্দ্রীয় শাহী জামে মসজিদের সম্মানিত খতিব হযরত মাওলানা হেলাল উদ্দিন আনসারী সাহেব মুদ্দাজিল্লুহুল আলীর গুরুত্বপূর্ণ বয়ানে, আরো বড় বড় ওলামায়ে কেরাম অল উপস্থিত আছন, বিশেষ গরি এই অঞ্চলের সর্বজন শ্রদ্ধেয় আলেমে দ্বীন, হাজার হাজার ওলামায়ে কেরামের উস্তাজ, উস্তাজুল ওলামা, উস্তাজুল আসাতিজা, হযরত ফুকুরবী সাহেব হুজুর মুদ্দাজিল্লুহুল আলী উপস্থিত আছন। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে সূরায়ে জিলজালর শেষর দুয়া আয়াত বরকতর উদ্দেশ্যে তেলাওয়াত গরিব। এবং পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা হযরতে মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন সংক্ষিপ্ত দুয়াগ্গা হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিব। বেশি লম্বা বয়ান প্রয়োজনও নাই, ফাইত্তামও ন। আল্লাহর হাছে তৌফিক চাইর, অনরার হাছে দোয়া চাইর, সংক্ষিপ্ত সময়ে কিছু দ্বীনি মুজাকারা গরি, আঁরা আখেরি মুনাজাতর মধ্যে দিয়েরে মাহফিল সমাপ্ত ঘটাই দিয়ুম। আল্লাহ কবুল গরুক, তৌফিক দান গরুক। আল্লাহুম্মা আমিন। পৃথিবীত যুগে যুগে যত মানুষ আল্লায় দুনিয়ার মধ্যে ফাটাইয়ে, এই বকায়ে নসলে ইনসানি, মানব জাতির এই ধারাবাহিকতা, ইবা কিয়ামত ফইয্যন্ত আল্লায় বাকি রাইবো, বহাল রাইবো। কেউ আইয়ের আর কেউ যার। আসা যাওয়ার মধ্য দিয়ে মানব জাতির এই ধারাবাহিকতা ইবা আল্লাহ কিয়ামত ফইয্যন্ত বাকি রাইবো। ওই মানুষ সফল, ওই মানুষ চালাক, ওই মানুষ বুদ্ধিমান, যারা বস্তু চাইয়েরে বাস্তবতা উপলব্ধি গরিত ফারে। পৃথিবীত যত সৃষ্টি আছে, বেগ্গিন বস্তু। ইন চাইয়েরে বাস্তবতা আল্লার লয় যিবা সম্পর্ক স্থাপন গরিত ফারে, ইবা অইয়্যে দে আসল বুদ্ধিমান। আঁরা সমস্ত দুনিয়ার মানুষ বেগ্গুন বস্তুর ফিছে মেহনত গরির। হাত্তুন হনে হত বেশি ঘর সাজাইবো, হঅর সাজাইবো, হাত্তুন হনে হত বেশি গাড়ি সাজাইবো, জাগা জবিন জুরাইবো। বাপ মারা গেইয়্যে দে 36 বছরর, এই যে বইনর সম্পত্তি, বইনর হক কি নাই বুঝাই দিন না হয়। কিয়া? হয়তো ফোয়া সাত্তুন আলাইবো না। সম্পদ যিন দিয়েরে তুঁই মরি যর, সম্পদ ইনে ফোয়া মারি ফেলাইবো, বাগাবাগিত হইজ্জা দি। চাইয়ো। আরেকজনর হক উদ্দো নষ্ট গরি আরেকজনরে দি যর গই দে। মানুষ ইবা মূর্খ দে ন, ইবারে হয় দে গণ্ড মূর্খ। আহনাফ ইবনে কাইস রহিমাহুল্লাহ বিখ্যাত একজন তাবেঈ। হযরত উমর রাদিয়াল্লাহু আনহু ইবাত্তুন ফুছার লদ্দে, ও আহনাফ, জাহেল কাকে বলে, আজহাল কাকে বলে, অজ্ঞ কাকে বলে, মূর্খ কাকে বলে, গণ্ড মূর্খ কাকে বলে? আহনাফ ইবনে কাইসে হদ্দে, হুজুর, জাহেল কাকে বলে ইয়ান আঁই জানি। জাহেল হয় দে, যিবা দুনিয়া হামাইবাল্লাই আখেরত ধ্বংস গরে, তাকে জাহেল বলে, মূর্খ। আর গণ্ড মূর্খ, মূর্খর রাজা হারে হয়, হদ্দে ইয়ান আঁই তো ন জানি। তো হযরত উমরে হদ্দে, নিজে দুনিয়া ফাইবাল্লাই নিজর আখেরত বরবাদ গরে দে ইবারে হয় দে জাহেল মূর্খ, আরেকজনরে দুনিয়া হামাই দিবাল্লাই নিজর আখেরত নষ্ট গরে দে ইবারে হয় দে আজহাল গণ্ড মূর্খ। আঁরা জাহেল দে ন, আঁরা বেগ্গুন আজহাল। হাল্লাই গরি যাইদ্দে। ইন এক্কানও ন থাইবো। ফতি ইঞ্চি মাটির, যেইডা তোঁয়ার হক নাই, অনর হক নাই, আরেকজনর হক। ফতি ইঞ্চি মাটির হিসাব আল্লার আদালতত দিয়া। ঘুষ চইলতো ন বিচার ইবাত। پہاڑی پھاڑ کر جائیں گی، زمیں پر زلزلہ ہوگا۔ پہاڑی پھاڑ کر جائیں گی، زمیں پر زلزلہ ہوگا، محمد تخت پر ہوگا، عدالت میں خدا ہوگا۔ محمد تخت پر ہوگا، عدالت میں خدا ہوگا۔ তাইলে বেকুব ন বইন্যো, চালাক বনিবার চেষ্টা গরো। বেকুব হারে হয়, চালাক হারে হয়? আঁরা তো বেকুবরে চালাক মনে গরি, চালাকরে বেকুব মনে গরি। আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: الكيس من دان نفسه وعمل لما بعد الموت، والعاجز من أتبع نفسه هواها وتمنى على الله। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, চালাক অইয়্যে দে ওই ব্যক্তি যিবা মন মতো ন চলে। কিরোডা সুদ কা হর, মনে হদ্দে। ঘুষ কা হর, মনে হদ্দে। ভাইয়রে ঠকাইয়েরে রাস্তার সাইডত 2 গন্ডা জবিন মারিকে দিলি, মনে হইয়্যে দে, তুই হ। বেগ্গিন মন ফুজা। চালাক কারে হয়? যিবা মন মতো ন চলে। আবার وعمل لما بعد الموت, মৃত্যুর ফরল্লাই আমল গরিয়েরে যায়। আমল গরে, আবার আমলর ফারাদারিও গরে। কিয়া? ইন্দি আঁই ফারাত আছি, আম গাছত উডিয়েরে। নিচে যদি উন সংরক্ষণ গরিবার ব্যবস্থা ন গইল্লে, আঁই দিন্নো টিয়া ফারাত থাইক্যুম, ইন্দি ফল আস্তে আস্তে উগ্গা লইয়েরে যাইবো। আঁই ফাইয়ুম না। ইয়া আমল হদিন এইল্লা আছে। আঁই গরাত আছি, অইন্য হারনে আমল ইন বেগ্গিন যারগই। যেমন মানুষর দিলত মইধ্যে হদি রোগ আছে, সবচেয়ে ঘৃণিত রোগ অইয়্যে দে অহংকার। এই পরিচালনা গরিবার আগদি শব্দ যুন হইয়্যুম বেগ্গুন অহংকারী শব্দ। আলু ছিঁড়ি ফেলার, বাইয়ুন ফাড়ি ফেলার, কেন কেন হইয়্যে দে। নও ন? আইডল, অহংকার, তারুণ্যের, কেন কেন হইয়্যে দে। এই শব্দ উনর দ্বারাই মানুষর দিলত মইধ্যে অহংকার আনে। অহংকার যদি আইস্যে দে অয়, ফুরা জিন্দেগি ভর ওয়াজ গরি দুজখত। অহংকার যদি আইস্যে দে অয়, ফুরা জিন্দেগি ভর ফন্না ফরাইয়ো দুজখত। অহংকার যদি আইস্যে দে অয়, ফুরা জিন্দেগি ভর আমল গইল্লে দুজখত। শতান শতান অইয়্যে দে, শতানত্তু এবাদত হম ন আছিল। হাশিয়াতুল জমল, জালালাইন শরীফর উগ্গা ব্যাখ্যা গ্রন্থ। ইবার মইধ্যে লেহেদ্দে শতানে বলে ফেরেশতা অলরে ওয়াজ গরি দে হাইল্লা গাই 20,000 বছর। 20 বছর ন। ووعظ الملائكة 20,000 سنة. 20,000 বছর শুধু শতানে ফেরেশতারে ওয়াজ গরি দে। ওয়াজ গরি ঠিক, নিজর কলবরে ওয়াশ ন গরে। এতল্লা আঁরার শেখ, আঁরার উস্তাদ, আঁরার অহংকার, আঁরার মুরব্বি, যারারে লইয়েরে আঁরা এহনো ফইয্যন্ত আখেরি অবস্থার মইধ্যে মানুষর সামনে পরিচয় দিয়া যায় দে এইল্লা একজন ব্যক্তি এহনো ফইয্যন্ত। এব্বে দৌরে আখিরত আইয়েরে আল জামিয়াতুল ইসলামিয়া পটিয়ার সম্মানিত শাইখুল হাদিস প্রধান মুফতি, অনরার বাঁশখালীর এই কৃতি সন্তান আল্লামা মুফতি শামসুদ্দিন জিয়া দামাত বারাকাতুহুম। হুজুরে হদ্দে, يا واعظ عظ نفسك قبل أن تعظ الناس. হে বক্তাগণ, মানুষকে উপদেশ দেওয়ার আগে, ওয়াজ করার আগে তুমি নিজেকে ওয়াজ করো। ওয়াজ নিজল্লাই গইল্লে বেগ্গুনল্লাই ফায়দা, আরেকজনল্লাই গইল্লে কিয়ল্লাই ফায়দা নাই। এতল্লা কিছু রোগ বেয়াধি এন আছে দে, ইন হইল্লে উঅরে আঁই আম ফারির, নিচদি ফুয়াই লই যারগই। আঁই আমল গরির, অহংকারে আমল লই যারগই। এইল্লা আরেক্কান রোগ আছে, ইয়ানরে হয় দে হাসদ। হিংসা। হিংসা মানি আরেকজনর উন্নতি দেইলে জ্বলন। এই রোগ ইবা সমাজর প্রতিটা সেক্টরত ভরপুর, হনো সেক্টর বাকি নাই। কি আলেম হো, আওয়াম হো, ফীর হঅ, মুরিদ হঅ, ব্যবসায়ী হঅ, কর্মচারী হঅ, চৌধুরী হঅ, শিকদার হঅ, হনো সেক্টর হালি নাই। হাসদ গরিগিয়ন, আমল নষ্ট। আঁর হতা ন। قال رسول الله صلى الله عليه وسلم: إياك والحسد، فإن الحسد يأكل الحسنات كما تأكل النار الحطب، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গাম্বরে বয়ান ফরমার, ও আঁর উম্মতর নর-নারী, হিংসাত্তুন বাঁচো, হিংসাত্তুন বাঁচো। কিয়া? فإن الحسد يأكل الحسنات كما تأكل النار الحطب. শুকনো লাহরিত আগুন ধরাই দিলে আগুনে যেভাবে লাহরির অস্তিত্ব ন রাহে, আগুনে যেভাবে লাহরিরে ফুরিয়েরে হইলা বানাই ফেলায়, তকবির উলার সহিত নমাজ ফইত্তো লাইগ্গন, রোজা থাইকতো লাইগ্গন, হজ গইত্তো লাইগ্গন, জাকাত দিতো লাইগ্গন, আজারি তসবি আতত্তুন ন ফালাইতো লাইগ্গন, সমস্ত এবাদত বেগ্গিন আছে এরি। কলিজার ভিতর যদি আরেকজনর উন্নতি দেইলে জ্বলানি শুরু অই যাগই। আল্লার পয়গাম্বরে বয়ান ফরমার, ও আমার উম্মত, আমল গরর, দিলর ভিতর হিংসা আছে, তোঁয়ার হিংসার হারনে আমল বেগ্গিনত আগুন ধরি ওই আমলর অস্তিত্ব তোয়াই ফা যাইতো নয়, নাউজুবিল্লাহ। তোয়াইতো ন ফাইবো। তাইলে চালাক হয় দে হারে, যিবা মন মতো ন চলে, পরকালল্লাই আমল গরে। আবার আমলও গরে, আমল ইনরে সংরক্ষণও গরে, রক্ষা গরে। আইচ্ছা, হনিকিয়ে যদি মন মতো ন চলি আমলত লাগি যাগই, ইবারে রসুলে হঅদ্দে চালাক। আঁরার এই সমাজে কি হইবো ইবারে? বেকুব ন হইবো? এত জোর তোর ইনে কি হইলো? তোর বাফ আছে, দাদা আছে, উড়াইছো। ইতারা দাড়ি রাইক্কে না? চালাক হয় দে হারে? উগ্গুয়া মানুষ বিদেশ গেইয়ে। টিঁয়া হামাদ্দে বিদেশত, ফাটাদ্দে এদেশত। কিল্লাই, জানে দে, আঁই যেত্তে বিদেশ আইস্যি, আবার যাইয়ুম দে ইয়ান নিশ্চিত। ইতে হনো এডে থাই ন যাইবো গই। এডে বাড়িঘর ন গরে, বিয়া শাদি ন গরে। ইতার বউ, ফুয়া, বাড়িঘর, মা, বাপ, ভাই, বেরাদার, আত্মীয় স্বজন, বন্ধু বান্ধব, ফারাইল্যা প্রতিবেশী বেগ্গুন এডে। ইতে এডে আইবো। ইতে এডে যেত্তে আইবো দে ইয়ান নিশ্চিত। ইতে যদিও বা বিদেশ গেলে এডে টিঁয়া হামাইলেও টিঁয়াউন মাসে মাসে এডে ফাটাই দে ন দে। কিছু গরা ফইল্লে হডে গরে দে? এডে গরে। ইবারে হয় দে চালাক। ইয়ারা দেশর সম্পদ বিদেশত লই যাই ফাচার গরি, মার্কেট, বিল্ডিং, বাসা, বেগ্গিন গরি দে বিদেশত। নামর সুর দি দি দেশ দরদি। তো তুই এত দরদি অই দেশত থাইতে ন ফাল্লি দে? তুই দরদি নয় তো। তুই সেবা গরিবার নাম দি সেবন গরিস যে, রক্ষক নাম দিয়েরে তুই ভক্ষক বইন্যস যে। প্রকৃত চালাক হয় দে হারে, যিবা যেহেতু ইবা দেশ ইয়ানত আই যাইবো দে ইয়ান নিশ্চিত জানে দে, এডে হামাই, এডে ফাটাই, ইবারে হয় দে চালাক। ঠিক তেমনি ভাবে চালাক হয় দে হারে, রসুলে হঅদ্দে, যিবা আছে দে দুনিয়াত, আইবো দে আখেরাতত, এত্তুন গরি এডে ফাটাই, ইবা চালাক। এডে গরি ওডে ফাটা ফরিবো। ইবারে চালাক হয়। বিদেশত হামাই, দেশত ফাটাই, ইবারে চালাক হয়। দুনিয়াত আমল গরি, আখেরাতল্লাই ফাটাই, ইবারে হয় দে চালাক। ন বুঝো না অনরা? হনো এক্কান জিনিস এক সময় প্রয়োজন অইবো, এহন ন লার। কিন্তু এক সময় প্রয়োজন অইবো। তে ইয়ান যেঁত্তে প্রয়োজন অইবো এঁত্তে কিনে দে, নাকি প্রয়োজন অইবো দে ইয়ান নিশ্চিত অইলে আগে বারে কিনি রাহে? ছাতি হঁত্তে কিনে মাইনষে? ঝড় শুরু অইলে নে? ঝড় ফরের, এদ্দুর অইতে ঝড়ত আঁডি আঁডি যাই যাই ছাতি কিনে দে না? আগে অইতে কিনে দে না? শীতর হঅর গাত দে দে হডে? ঘরত নে নাকি রাস্তাত? আগে গাত দিয়া ন ফরিবো না? ঠিক তেমনি ভাবে আঁই এন এক্কান জাগাত যাইয়ুম, যেই জাগাত আলুর প্রয়োজন আছে, আলু লাগিবো, কিন্তু এডে আলু নাই। যেই জাগাত ফাঙ্কার, ফ্যানর বাতাসর প্রয়োজন আছে, কিন্তু এডে ফাঙ্কা ফ্যান নাই। তো নাই দে, লাগিবো। আঁই আগে বারে যদি তৈয়ার গরি দই, যঅনর সাথে সাথে ব্যবহার গরিত ফারিবো। যেমন, বুড়া মানুষ উগ্গুয়া বান্দরবন যার, হত্তু? বাঘাইছড়াত্তু। গভীর শীতর মৌসুম, পুষ মাইস্যা শীতর মৌসুম। ইবা হাঁদর মইধ্যে মাফলার লইয়ে, শালহর, সুইটার, হানটুফি, আত মোজা, ঠেং মোজা, বেগ্গিন হাঁদত লই বাজার বাই আঁডি যার। দুনিয়ার মাইনষে ইবারে দেইয়েরে বেকুব ডাহে। কিরে সলিম মেম্বার, বেকুব অই গিয়ে না হনো? ও কেনে? এন উডা ঠাডা ফিডা রইদত দিনর 12টা বাজে, এন গরম, ইতে হঅদে সুইটার অদ্দে শালহর লই যার গই। ফল ভালা। এহন যার যার উডা ইতার ফোঁয়ারে, মাশাআল্লাহ, আঁরার দুস্ত, আঁরার বন্ধু উগ্গুয়া যাদ্দে, ইতে বিন হাঁদত কিছু ন লয়। ফেরফেরি ফাতল উগ্গুয়া গঞ্জি গাত দি, উগ্গুয়া ফ্যান্ট ফিন্দে দি। দুনোজন যার। ফঁথে ফঁথে ওই যুবক ইবা বুড়া ইবারে ঠেসারার। আচ্ছা, ইন কেন গরার দে আইচ্ছে? এন গরমর মইধ্যে সুইটার, শালহর ইন কেন গরার দে? ঠেসারার। মুরব্বি ইবা হঅদ্দে, ভাই, বুঝিবি, সময় আইয়ের। জাগা যিয়ানত গেইয়ে এমন ঠান্ডা ফরেদ্দে, যাইতে যাইতে দোয়ান দান বাঁধি ফেলাইয়ে, ঠান্ডার মাত্রা যত বাড়ের, ইবা আস্তে আস্তে হঅর এক্কান এক্কান বেরার। বলে সুইটার গাত দিয়ে, দেহের দে ইনও ন মানের। ইয়ার ফরে শালহর জাফাই চাই দে ইনও ন মানের, হানটুফি দিয়ে, ইনও ন মানের, মাফলার বেরাইয়ে। ইতে এনে গির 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 হাঁফের। আ দাদা, আঁরে এক্কান দেছে না। না, না, তুই আঁরে বেকুব ডাইক্কস না, তুই বেশি চালাক ন নে? বেশি চালাক অইলে লাগিবো আঁত্তু জাগা ইয়ানত, আগে তৈয়ার গরি লই যা ফরিবো, তই আঁই চালাক দে। এডে যাইয়েরে হডে ফাইবা? কবরত মইধ্যে আলুর প্রয়োজন অইবো। এত্তুন নমাজর মাধ্যমে লাইটিংর ব্যবস্থা গরি যা ফরিবো। কবরর মইধ্যে বাতাসর প্রয়োজন অইবো। এত্তুন রোজার মাধ্যমে বাতাস লই যা ফরিবো। কবরর মইধ্যে এসির প্রয়োজন অইবো। এত্তুন দান সদকার মাধ্যমে আঁত্তুন এসির এন্তেজাম গরি যা ফরিবো। আঁর হতা নয়, আল্লার পয়গাম্বরে বয়ান ফরমার। قال رسول الله صلى الله عليه وسلم: إذا وضع الميت في قبره جاءه القرآن عند رأسه والصلاة عن يمينه والصيام عن شماله وسائر الحسنات عند رجليه، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গাম্বরে বয়ান ফরমার, ও আমার উম্মত, যেঁত্তে তুঁই শেষবারর মতো চোখ হাডি ফেলাইবা, শেষ নিঃশ্বাস ত্যাগ গরিবা, যেঁত্তে তোঁয়ার ইহকালীন হায়াত, দুনিয়ার হায়াত যেঁত্তে নাকি শেষ অই যাইবোই, তুঁই যেঁত্তে মারা যাইবা, কবরত মইধ্যে রাহিয়েরে বেগ্গুন আই যাইবোই। আজ ফইজ্জন্ত বাপ বক্ত হনো ফোয়া দেহা ন যায়, না, না। আঁই আঁর বাফরে একা তাইকতো নইদ্দুম, আঁইও যাইয়ুম ফোঁয়ারে। এমন হনঅ মা ভক্ত ফোয়া দেহা ন যায়, যিবায় মার ফোঁয়ারে কবরত গেইয়ই। এমন হনঅ বন্ধু দেহা ন যায়, যিবায় বন্ধুর ফোঁয়ারে কবরত গেইয়ে। এমন হনঅ ছাত্র দেহা ন যায়, উস্তাদর মহব্বতে উস্তাদর ফোঁয়ারে কবরত গেইয়ে। বেগ্গুনরে কবরর মইধ্যে রাহিয়েরে আই যাইবই। তহন বলে ওই মানুষ ইবার মাথার ইন্দি উগ্গা যুবক, সুন্দর একজন যুবকর আকৃতি ধারণ গরি মাথার ইন্দি যাইয়েরে কবরর মইধ্যে ওই মুর্দা ইবারে পাহারাদারি গরিবো। সুবহানাল্লাহ। ইবা হঅদে কিরে? আঁই যেই দলর লাই ফুরা জীবন উৎসর্গ গরি দিলাম, আঁর দলীয় হনঅ কর্মী এডে ন আইয়ে। যে সমস্ত ফোয়াছারে সম্পদর মালিক বানাইবল্লাই আঁই এদিগ্গিন হষ্ট গইল্লাম, হনঅ ফোয়াছা এডে ন আইয়ে। ইবা হন আঁর মাথার ইন্দি আইয়েরে আঁরে সোঁই দেদ্দে, ফারাদারি গরেদ্দে? ইবায় বলে ফুছার লইবো, ও ভাই, অনে হন? অনে আঁর মাথার ইন্দি আইয়েরে ফারাদারি গইত্তো লাইগ্গন দে অনে হন? তহন বলে মাথার ইন্দি দাঁড়াই তাইক্কে দে যুবক ইবায় ডাক মারিবো, বন্ধু, আঁরে ন চিনিলা নে? আমার নাম অইয়ে দে 30 ফারা কোরআন। আঁই কোরআন শরীফ। দুনিয়ার মানুষ বেগ্গুন ফজরর নমাজ শেষ গরি তাড়াতাড়ি চার দোয়ানত যাইয়েরে কেনে আড্ডা দিবো চিন্তা। আর তুঁই কেন গরি গেইলা? নমাজ শেষ গরিয়েরে বান্ডার মইধ্যে আইয়েরে কোরআন শরীফ খুলি রিয়ালত রাহি এক সফা, দুই সফা, এক পৃষ্ঠা, দুই পৃষ্ঠা ফত্তিন আঁরে তেলাওয়াত গরি গেইলা। ও বন্ধু, দুনিয়ার মইধ্যে তুঁই আঁরে ন ভুলো, আজিয়া কবরত আইয়েরে আঁই তুঁয়ারে কেনে ভুইল্লাম? এতাল্লাই তুঁয়ার মাথার ইন্দি পাহারাদারি গরিদ্দে, যেতক্ষণ ফইজ্জন্ত তুঁয়ারে জন্নতত ঢুকাইত ন ফারি, আমি কোরআনর পাহারাদার তুঁয়ার সঙ্গ ছাড়িতাম নয়। সুবহানাল্লাহ। یہ راز کسی کو نہیں معلوم کہ مومن، یہ راز کسی کو نہیں معلوم کہ مومن، قاری نظر آتا ہے حقیقت میں قرآن، قاری نظر آتا ہے حقیقت میں قرآن، ہر لحظہ ہے مومن کی نئی شان نئی آن، گفتار میں کردار میں اللہ کی برہان، گفتار میں کردار میں اللہ کی برہان۔ আসল সঙ্গী তুন। টিঁয়া ফইসা ব্যাংকত ফুরাই রাইক্কো নেরি। মরিবার সতি হই যা ফরিবো নাকি? আঁই মইল্লে আঁর ফোয়াল তোঁয়ারা টিঁউন লইয়ো ইয়া হোয়া ফরিবো নাকি? হন ছাড়া মরণর সাথে সাথে অনর মিলকিয়ত মালিকানাত্তুন বাইর অই অনর ফোয়ালর মালিকানাত ঢুকের গই। হন ছাড়া। এইল্লা জাগা জমিনও সব কিছু হন ছাড়া, অনে মারা যনর সাথে সাথে ইতারা স্লোগান দিয়েরে কি হইবো, বন্ধু, লস্তু মিনকা ওয়ালাস্তা মিন্নি, আমি তুমার নয়, তুমি আমার নয়, আঁই তুঁয়ার নয়, তুঁই আঁর নয়। এতদিন আঁরে জুড়াইবল্লাই বুলিয়েরে তুঁই হাজার রকমর বাটপারি গরি গিয়ো, চিটিংবাজি গরি গিয়ো, নাফরমানি গরি গিয়ো। আঁরে জোয়ার গরিবল্লাই, আঁরে জমা গরিবল্লাই তুঁই তুঁয়ার ভাইয়র হক ন দঅ, বইনর হক ন দঅ। তুঁয়ার ঘরর উডানত আইয়েরে তুঁয়ার বইনে চোকর ফানি ফেলাইয়েরে যারগই দে। তুঁয়ার দিল্লান এক্কা গরি ন গামে, বেগ্গিন রাহি দিয়ো আঁরে হামাইবল্লাই। আজিয়া তুঁই যরগই দে হালি আতে, তুঁয়ার ফোঁয়ারে তো আঁরা হনিকিয়ায় ন যাইর, শুধু ন যাইদ্দে নয়, তুঁই মারা যনর সাথে সাথে আঁরা সমস্ত সম্পদ বেগ্গিন তুঁয়ার ওয়ারিশ অলর মালিকানাত ঢুকি গেলাম। হুয়োদ্দো হইত্যো ন, হন ছাড়া। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, নিজরে চালাক বানো, বেকুব ন বানাইয়ো। চালাক মানি যিবায় মন মতো ন চলে, যিবায় এডে তাইয়েরে অডিয়াল্লাই, দুনিয়াত তাইয়েরে আখেরতল্লাই আমল গরিয়েরে যায়, ইবারে হয় দে চালাক। বেকুব হারে হয়? والعاجز من أتبع نفسه هواها وتمنى على الله। আল্লার পয়গাম্বরে বয়ান ফরমার, বেকুব হয় দে ওই মানুষরে যিবায় মন মতো চলে, যেন মনে হয় এন গরে, হনিকার কমান্ড ন মানে, শরীয়তর কমান্ড তো ন মানে দে ন মানে, বাফর কমান্ড ন মানে, মার কমান্ড ন মানে, উস্তাদর কমান্ড ন মানে, যেন মনে হয় এন গরি গরিয়েরে হায়াত হাডায়, যেন মনে হয় এন গরি গরি চলে। والعاجز من أتبع نفسه هواها, নিজর মন মতো যিবায় হায়াত হাডায়, وتمنى على الله, কিয়ে কিছু হইলে আল্লার উঅরে আশা গরি বই থাই। ওডা একদিন নাফরমানি গরদ্দে, আল্লায় মাইল্লে কেন গরিবি? হ্যাঁ, হই দেরিয়া। যেন আল্লায় যেন গরে বাজি। বেহেস্ত দিলে বেহেস্ত, দুজক দিলে দুজক, আল্লায় জানে। নিজে চলিবো দে মন মতো, আশা গরি বই থাকে দে আল্লার উঅরে। ইবা বেকুব। চালাক হয় দে হন্না? নিজে মন মতো ন চলি আমল গরে, আশা গরে দে আল্লার উঅরে। হতা দুনো মিক্কা আছে ইয়া। উগ্গা অইয়ে দে কিচ্ছু ন গরি আশা গরে, ইবা বেকুব। আর উগ্গা অইয়ে দে আমলও গরে, আমলর উঅর ভরসা ন গরে। ভরসা হার উঅর? تکیه کم کن خواجه بر کردار خویش، تکیه کم کن خواجه بر کردار خویش، دل بنه بر رحمت جبار خویش। গরের আমল, কিন্তু ভরসা অইয়ে দে আমলর উঅর ন, হার উঅর? আল্লার উঅর। ইবা চালাক। এতল্লা আঁরার বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি হইতো দে, আল্লার ডরে ডরো, আল্লার হতা ধরো, আল্লার আশা গরো। চাইয়ো আবার, আল্লার ডরে ডরাইয়্যে, আল্লার হতা ধরি গিয়ো, ইনর উঅর এতেমাদ আশা গরি বই ন থাইক্যো, আশা অইবো দে আল্লার উঅর। আঁই নমাজ ফরি গেলি নে বেহেস্ত দিয়া ফরিবো। লাগাইলে নাকি বেহেস্ত? এন নয়। আঁই এবাদত যিন গরির ইন আঁরে বানাইয়্যে দে ইয়ানর ডিউটি গরির দে। বেহেস্ত যিয়ান ফাইয়্যুম ইয়ান অইয়্যে দে আল্লার পক্ষত্তুন special gift, special দয়া, ইন আমল দিয়েরে ন ফাই। অ বন্দা, যদি আমল দিয়েরে বেহেস্ত ফা ফরে দে অয়, প্রতিটা নিঃশ্বাস যদি কিনি লোয়া ফইত্তো, প্রতিটা নিয়ামত যদি দাম দিয়েরে লোয়া ফইত্তো দে অয়, তুঁই এবার হতদিন ফইয্যন্ত কিনি কিনিয়েরে নিয়াস ব্যবহার গরিত ফারিবা, মরিয়েরে সাট্টা ন অইবা নে? আল্লাহ হদ্দে, অ বন্দা, আঁই তুঁয়ারে এদিগ্গিন নিয়ামত দান গইল্লাম, এই নিয়ামত ইন দান গইল্লাম, আঁই তুঁয়ারে দুয়া চক্ষু দান গইল্লাম। ألم نجعل له عينين ولسانا وشفتين। অ বন্দা, যেদিগ্গিন নিয়ামত আঁই তুঁয়ারে দান গরিগি, আমি আল্লায় দয়া গরি তুঁয়ারে বানাইলাম। ইন বেগ্গিনর বিনিময়ে তুঁয়ারারে হইলাম দে, اعبدوا ربكم, এবাদত্তান আমি আল্লার রিজার্ভ গরো। তো বানাইয়্যে, নিয়ামত দিয়্যে, এবাদত গরি ফুরাই গিয়ে। তো আবার বেহেস্ত দিবো হদ্দে ইয়ান আঁর দাবি হিসাবে ন, ইয়ান আল্লাহ স্পেশাল দয়া গরি বলে। আমল দিয়েরে ন, আল্লার দয়া দিয়েরে ফাইবো। আবার আল্লাত্তুন যার উঅর ইচ্ছা অয় দয়া গরিবো। এডে যদি এরা বেড়া আমলদার উগ্গুয়ারে দুজুকত দের, বদকার উগ্গুয়ারে বেহেস্তত দের, কিয়ে মাতিত থাইত্তো নয়, তবে আল্লাহ এইল্লা গইত্তো নয়। আল্লাহ এইল্লা গইত্তো নয়, সুন্নতুল্লাহ ন। সুন্নতুল্লাহ অইয়্যে দে, যারারে ইমান আমলর দৌলত দান গরিগিয়ে, আল্লাত্তুন জন্নত দিবার ইচ্ছা অইয়্যে দে, আল্লাহ ইমান আমলর দৌলত দান গরিগিয়ে। জন্নত দিবার ইচ্ছা অইয়্যে দে আল্লাহ। আর নইলে আঁত্তু বারা হাবিল হাবিল, সরস সরস মানুষ। বেগ্গিন আছে, শুধু ইমান্নান নাই, হয়তো কিচ্ছু নাই। আর আঁত্তুন ইমান আছে, কিছু নাই, হয়তো বেগ্গিন আছে। ইমান নাই, বেগ্গিন আছে। কিছু নাই। ইমান নাই, আর কি বেগ্গিন আছে। ইবাত্তুন কিছু নাই। আর একজনত্তুন ইমান আছে, আর কিছু নাই, ইবাত্তুন বেগ্গিন আছে। ইমান ইয়ান এইল্লা জিনিস। ইয়ানর দাম হদ্দুর? সর্বনিম্ন মানর ইমানদার যিবা, বেগ্গুনর শেষদি যিবারে আল্লায় ইমান বেহেস্তত ঢুকাইবো। দুজুগত্তুন বাইর গরি সর্বশেষ মানুষ যিবারে হডে ঢুকাইবো? বেহেস্তত। ইয়ার ফরে বেহেস্তত আর কিয়ে ন ঢুকিবো। ইবা দুজুগত জ্বলতে জ্বলতে আধা এডে অইন গিয়ে। হালকা হালকা বাতাস বাতাস লাগের। আল্লারে হইবো দে, আল্লাহ, অনর হাঁছে এক্কান আরজু গরির দে, আঁরে এক্কা গরি এত্তুন বাইর গরিবা না? আর কিচ্ছু ন তোয়াইয়ুম, শুধু এত্তুন এক্কা বাইর গরিলে অইবো। আল্লাহ হদ্দে, আর কিছু চাবি না হনো? না, না। শুধু এক্কা বাইর গরি। ইয়ে বই দেখিম দে। আল্লাহ হদ্দে, ঠিক আছে। ফেরেশতা অলরে হদ্দে, আঁর বন্দা অবারে দুজুগত্তুন বাইর গরি ইয়ত গেঁইড়ত বোয়া গরাই দে। ইবারে বাইর গরি গেঁইড়ত বোয়া গরাই দে। ইবা ইয়ত বইয়েরে দীর্ঘদিন দুজুগত আছিল দে, এত্তুন আইয়েরে যেত্তে ইয়ত বইস্যে, ইবাত্তুন এন আরাম লাগের দে। আর এক্কা হদ্দুর যাইয়েরে দেহের দে, উগ্গুয়া গাছ, এক্কান ফানির নাহার, বাতাস বার, হালকা হালকা খের উইট্যে, ফেক টেক লড়ের। ইবা হদ্দে ইয়ত্তু বারা ইয়ত ভালা অইতো। এহন আল্লারে হই ফেলাইয়ে দে আর কিছু ন চাই। কেন গরিবো? বন্দা ইবা বলে আবার দ্বিতীয়বার আল্লার হাঁছে আবেদন গরের, ও আল্লাহ, হয় কি? আঁরে হন এক্কা গরি ওই ইয়ত গাছর ইয়ত ফানির ঢাহাদি লই যাই দিবা। আল্লাহ হদ্দে, তুই আর কিছু ন চাবি? হদ্দে ইয়ান বাদ আর ন চাই। ইয়ান শেষ। শুধু এদ্দুর। আল্লাহ বলে ফেরেশতা অলরে হইবো দে, যা আঁর বন্দা ইবারে ইয়ত লই যাই দে। ইয়ত যেত্তে গিয়ে, ইয়ত্তু তাই বলে বেহেস্ত দেহা যায়। বেহেস্তর মইধ্যে ইতারা আফসর সামনাসামনি বইবো। গোল টেবিল হয়তো আঁরার দেশত। গোল টেবিল মানে ইন্দি উগ্গুয়া বইবো, ইন্দি উগ্গুয়া বইলে একজনর চেহারা একজনে দেহে দে ইবারে। Face to face. আলা সুরুরিম মুতাকাবিলিন। ওমারে এডে যাইয়েরে দেহের দে, বাঁশছড়ার, রত্নপুরর, ইলশার, বাঁশখালার, হ্যাঁ? বউত মানুষ এডে বেহেস্তর ভিতরে দুঁরাদুঁরি গরের, আঁডাআঁডি গরের। ইতে এত্তু তাই ইন্দি। ও মারে, আঁরার ফারাইল্যা মানুষ বেগ্গুন এডে, আঁই এডে গাছতলা বই দেক্কি দিনে। আর ঝাপসা দেহা যার দে ইবা, হন্ন গম গরি টেঁয়ার ন ফাই। আরেক্কা হাঁছে যাইতে। বন্দা ইবা বলে আল্লার হাঁছে আবার দরখাস্ত গরিবো, পরওয়ারদেগারে আলম, বেহেস্তর ভিতরে নয়, এনে বাদ দি গরি ঝাপসা দেহা যার দে, ফারাইল্যা মানুষ ন চিনির দে, আঁরে এক্কা গরি হনো বেহেস্তর হান্ডাত বোয়া গরাই দিবা নি? আল্লাহ হদ্দে, বন্দা, তুই বারবার ওয়াদা ভঙ্গ গরর, তুই আর কিছু ন চাবি হইয়্যে ন নি? বন্দা হদ্দে, পরওয়ারদেগারে আলম, ন চাইয়ুম হই চাওনর ফরে তো ফাইয়্যি, এতল্লা আঁত্তুন হারেস বাড়ি গিয়ে দে, লালসি বাড়ি গিয়ে দে, অনে ন দিতা নে না? যিয়ান চাইয়্যি ইয়ান তো দিয়ন এতল্লাই। ওয়ালাম আকুন বিদুআই রব্বি শাকিয়্যা। ও পরওয়ারদেগারে আলম, অনর হাঁছে চাইয়েরে আঁই হনোদিন মাহরুম ন যাই। এতল্লাই তৃতীয় বারত ইবা সই আর ন চাইয়ুম। ও আল্লাহ, আঁরে এক্কা গরি বেহেস্তর হান্ডা ফইয্যন্ত লই যাই দিয়ো। এহন যেত্তে আল্লাহ হদ্দে, আইচ্ছা যা বাদ, আর ন চাইস, ঠিক আছে না হদ্দে? ফেরেশতারা হদ্দে, এক্কা বেহেস্তর হান্ডা। আইচ্ছা, ইনানে মেলাত লই যাইয়েরে ভাতর টেবিলর ঢাহাদি বোয়া গরি রাইক্যে ফান নইল নিয়া। হ্যাঁ? বেহেস্তর হান্ডাত গেইয়ই, ভিতরে ঢুকি ন ফারে। ইন বরদাস্ত অর নে? বন্দা ইবা হদ্দে, তো এতবার ওয়াদা ভঙ্গ গরি আল্লাহ তো কিছু ন হয়। আর একবার হই চাই। ও আল্লাহ, বেশি ন, উগ্গুয়া মুরা আঁডে দে এত্তর জাগা, আঁই ন দুঁরিগিয়ুম, কি কেন যাইয়ুম? ভিতরে হনো এক্কা গরি আঁই বইত ফারি দে এদ্দুর জাগা হনো আঁরে দিবান নি? আল্লাহ বলে হইবো দে, ও বন্দা, কি হইলি তুই? আমার ফেরেশতা তাড়াতাড়ি আইয়ো, আঁর বন্দা ইবারে 10খান দুনিয়া ফান এক্কান জন্নতর মালিক বানাই দিয়ো। সুবহানাল্লাহ। বন্দা ইবায় বলে হইবো দে, أتستهزئ وأنت رب العالمين؟ আল্লাহ, মস্কারি গরর দে আল্লাহ। আঁই হনো বেশি ভুল গরি ফেলাই নে? ইবারে হাদিসুজ জেহেক হয় দে, ইবার মধ্যে স্বয়ং আল্লাহ নিজে আইস্যে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নিজে আইস্যে, সাহাবায়ে কেরাম অল আইস্যে। কিয়ামত পর্যন্ত যেতুক্কুন মুহাদ্দিসিনে কেরাম অল হাদিস ইবা বর্ণনা গরিবো, উগ্গা তাবাসসুম, মুচকি হাসি দেওয়ান সুন্নত। আঁরা যিবা কহকহা মারি, hot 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 কুরাই বাগদার ফাঁড় ইবা ন, ইবা বেশি মারাত্মক। ইবা নোয়াজও যাগই, উজুও যাগই। বন্দা ইবা হদ্দে, أتستهزئ وأنت رب العالمين؟ ও আল্লাহ, অনে অইলান দে সমগ্র বিশ্বর প্রতিপালক, আঁর লয় মস্কারি গরদ্দে না? فضحك الله عز وجل। আল্লায় বলে কুদরতির জুবান উগ্গা মুচকি হাসি দিয়েরে হইবো দে, বন্দা, না, না, আঁই মস্কারি ন গরি। তোর ভিতর যে এব্বে নিম্নমানর ইমান আছে, সেই ইমানর দাম অইয়্যে দে 10খান দুনিয়া ফান এক্কান জন্নতর মালিক বনন। সুবহানাল্লাহ। নিম্নমানর ইমানর দাম যদি এত্তর অয়, এবার নবী অলরে দিবো দে হইলে অইবো, আবু বকর সিদ্দিকর গান হইলে অইবো, উমরে ফারুকর গান হইলে অইবো? আল্লার রসুল মেরাজত্তুন আইয়েরে বলে হযরত উমররে হদ্দে, উমর, তোঁয়ার বেহেশত আঁই চাই আইস্যি। বেশি সুন্দর। ঢুকতে মনে হইয়্যে, গায়রতে বাধা দিয়ে দে, ন ঢুকি দে। আতিক্কা তুঁই কিছু হঅ বুলি। হযরত উমররে হদ্দে, হুজুর, আঁই অনরে কিছু হইয়্যুম দে। ইন আঁই বেগ্গিন ফাইয়্যি দে অনর উছিলে। আঁই অনর গর্দনা হাইট্টো আইয়েরে নিজর গদি ফেলাই দি ন নে। অনে ন অইতেন বুলি, অনে যদি দোয়া ন গইত্তেন, এতদিনে তো আঁই জাহান্নামর নিকৃষ্ট কীট পরিণত অইতাম। ইন বেগ্গিন অনর তুফাইল অইয়্যে দে না। অনে ন ঢুকন কা? হদ্দে না। ইয়ানি ইয়ে হদ্দে। আতিক্কা যদি আঁই ঢুকি আইয়েরে হই, তুঁই যদি আঁত্তু ফুছার লও, হুজুর, অনে আঁরা ঢুকি আঁর অনুমতি ছাড়া, তা কি হই? সাহাবায়ে কেরাম অলর গিন কি রকম অইবো? আউলিয়ায়ে কেরাম অলর গিন কি রকম অইবো? উলামায়ে কেরাম অলর গিন কি রকম অইবো? এর বাওজুদও, এর ফরও, সমস্ত জন্নতি অলরে জন্নত দঅনর ফরও জন্নতর জাগা বাকি থাই যাইবো হদ্দে। জন্নত হত হর বা সগ। ই হইল্লা হইতারন নি? উগ্গা মানুষ দুনিয়ার মইধ্যে মার ফেডত যেঁত্তে থাহে, দুনিয়াত মার গর্ভত থাহে। ইবা বলে দুনিয়াত আইবার আগে মনে গরে দে, হদ্দে আঁই যেইল্লা এক্কান প্রশস্ত জাগাত আছি। যেইল্লা এক্কান প্রশস্ত জাগাত আছি, আঁরে হইল্লা এক্কান তঙ্কির জাগাত লই যাইয়েরে ফোঁছাই দের গই হনে হইবো? মানে ইবা মনে গরেদ্দে মার ফেডত্তুন বারা বড় জাগা আর গুরা দুনিয়াত তো নাই। ইবা ধারণা এইল্লা দে। কিন্তু এডে আইয়নর ফরে কি অইল? মার ফেডর স্থান ইয়ানর তো দুনিয়া ইয়ানর সাম্মে তুলনা গরিত ফারিবো না? হদ্দে ঠিক তেমনি ভাবে এইল্লা। আঁত্তুন এত্তু তাই লাগেদ্দে, হদ্দে হুজুর জাগার যে দাম, ইন হই ন ফারন দে। পৌরসভাত অইলে 12 লাখ টিঁয়া এক ঘন্টা। এডে 5 লাখ টিঁয়া চলে। ই হন কি? 10খান দুনিয়া ফান আঁত্তু জাগা কিত্তু লার, 1.5 ঘন্টা অইলে যাইবো দে এডে, ইন এডে লাইবো এডে ন লার দে। জন্নতি অল বেগ্গুন জন্নতত যঅনর ফরও জাগা বাকি থাই যাইবো। আঁরার দেশত বউত ভাইয়ে অলে এনে মাইক ফাই মত্তর বেগ্গুনর আগদি ফইলা সাতত জাহান্নামি বানাত ধরে দে। এনে ইতে কাফের, ইতে বেহেশতত যাই ন ফারিবো, ইতে জাহান্নামত যাইবো দে যাইবো, আঁই চাই আইস্যি, কেনগরি জ্বলিবো, ইন আঁই দেইক্যুম, ইতে যাইত ফাইত্তো ন, লাইনত থিয়াইলো, ফিছদি টানি ধরি গিয়ুম, ধাক্কা মারি গিয়ুম, এন কিরে ওডা তুই আব্বা যাই আইস্যস। জাগা তোরগান শর্ট ন ফরিবো, ওয়াল্লাহি। সমস্ত জন্নতি অল জন্নতত যঅনর ফরও জন্নতর বহু জাগা কিয়া ন যায় দে, এইল্লা ফরি থাইবো। জাগা ইনে বলে আল্লার হাঁছে আবেদন গরিবো দে। মুসনাদ আহমদত রওয়ায়েত আইন্যে দে। আল্লারে হইবো দে, আল্লাহ, অনে হইয়্যো দে। জন্নত পরিপূর্ণ গরিবান, আঁরে এরিয়ে ইয়ানত উগ্গা বান্দা ন আইয়্যো ন। আল্লাহ হইবো দে ন আইয়্যে দে না, আর নাই দে। আল্লাহ নতুন আর হদুন মানুষ সৃষ্টি গরি ইতারারে হইবো দে যা। এবার যাইয়েরে ওই জাগা যিন হালি আছে ইন ফুরাই দিবো। ইমানর দাম এইল্লা। তাইলে যাত্তুন ইমান আছে, বেগ্গিন আছে, ইমান নাই, কিচ্ছু নাই। দুনিয়া কি? এত্তুন যাইয়েরে রাতিয়া ঘুম গেইয়্যন, প্ল্যান অনেক বানাইয়্যন। সকালে উডি বসুল্লা বাজারত 9টা বাজে মুশালিয়াত, 11টা বাজে গুনরি, জোহরর নোয়াজ সাধনপুর, বেগ্গিন বানাইয়্যো প্রোগ্রাম, সেটিং গরিগিয়্যো, পুলিশে হুইসিল বাজাই বাজাইয়েরে আইস্যো। কিন্তু তুঁই প্রোগ্রাম এক্কানত যাইত ন ফারো। কিয়া? ইয়ার আগে অইতে আল্লায় প্রোগ্রাম সেটিং গরিগিয়ে দে কবরর। মানি লওয়াই ফরিবো। আপত্তি নাই, প্রশ্ন নাই, অভিযোগ নাই, আন্দোলন সংগ্রাম নাই, বেগ্গিন ছাড়া মানি লওয়া ফরে দে, ইয়ানরে হয় দে মউত। এতাল্লাই আমলও থাআ ফরিবো, আশাও থাআ ফরিবো। আমল নিজে গরিবা, আশা আল্লার উঅরে। ইবারে হয় দে চালাক। আমলও নাই, কিছু নাই, মনে যেন মনে হেন গরে, শুধু আশা, ইবা বেকুব। চালাক বনিবার চেষ্টা গরে, বেকুব ন। সাহাবায়ে কেরাম অল একজন আরেকজনল্লা সাক্ষাৎ অইলে ইতারার প্রথম নম্বর বাক্য কি? কেন আছো? সালাম কালাম গরিয়েরে কি হইবো দে? আঁরা কি ফুছার লই? ওরা সামনে হন আইয়ের? তত্তু কেন লার হ চাই? সামনে বার ভোট অইলে? ভোটর নে ফুটর তুই হইতে পারো না যে। তুই কিল্লা লার দে? তোঁয়াত্তু উগ্গা টেনশনত্তু ফিকির থাআ ফরিবো দে। ওরা হঁত্তে ফেব্রুয়ারিত বলে ভোট অইবো। এতদিন আঁই বাইচ্চুম ন, হইও ন ফারি, ইন বাদ দে। আজিয়া যদি আঁই মরি যাই গই, বালেগ অনতে এই ফইয্যন্ত যেদ্দুর হায়াত আল্লায় আঁরে দিয়ে, ইয়ানর হিসাব ফান আঁই আল্লারে কেনগরি দিয়ুম, ইয়ানর ফিকির আইস্যে না? 80 বছর বয়স অইতে বঁতলত্তু হতিয়ার ফেলাই ন ফারিদ্দে না। সাহাবায়ে কেরাম অল একজন আরেকজনল্লা সাক্ষাৎ অইলে আগদি ফুছার লইতো দে ইমানর হালত, আমলর হালত। বেশ কম দেইলে দুঁরি রসুলর হাছে যাইতো। এইল্লা হযরত হানজালার ব্যাপার আছে। হযরত হানজালা হদ্দে নাফাকা হানজালা। হানজালা মুনাফেক অই গিয়ই। আবু বকর সিদ্দিকে হদ্দে, "ও হানজালা, তুঁই মুনাফেক কিভাবে অইয়্যো দে?" হদ্দে, "আবু বকর, আঁই যেত্তে রসুলর মজলিসত থাহি, রসুলর ফাশে থাহি, আঁর কলবর হালত, ইমানর হালত, আমলর হালত এত উন্নত অয়, এত্তুন বাইরে যেত্তে বাড়িত আইয়ি, দোয়ানত যাই, বিভিন্ন ব্যবসা বাণিজ্যল্লা লাগি যাই গই, আঁর অন্তরর হালত এইল্লা ন থাহে, এক জাগাত এক ডইল্লা, আর এক জাগাত আর এক ডইল্লা, ইবারে মুনাফেক হয় দে নয় নে? এতল্লা হইদ্দে এরি নাফাকা হানজালা, হানজালা মুনাফেক অই গিয়ই।" আবু বকর সিদ্দিকে হদ্দে, আঁত্তু তইল্লা। তই চলো রসুলর হাছে যাই। আল্লার নবীর হাছে আইস্যে। হুজুর, আঁরা তো মুনাফেক অই গিয়ি। আল্লার নবী হদ্দে, কি হঅ? হদ্দে হুজুর, কেনে? হদ্দে অনর ইয়ত তাইলে আঁরা যেদ্দুর ঠিক থাহি, ইমান আমল যেদ্দুর আঁরাত্তু মজবুত থাহে, বাইরে গেলে মাত্তর পরিবর্তন অই যাইবো। তো এক জাগাত এক ডইল্লা, আর এক জাগাত আর এক ডইল্লা, ইবারে মুনাফেক হদ্দে না? তো আল্লার নবী হদ্দে, আঁর ইয়ত তাইলে ইমান আমলর যে পরিস্থিতি অইবো, ইয়ান যদি বারো থাহে দে অয় দে পরিস্থিতি, তো আঁর বিশেষত্ব কি? ইয়ান তো স্বাভাবিক। ইতারা ডরই দিয়া। আল্লার নবী মুনাফেকর লিস্টি দি গেইয়ে দে, বড় বড় সাহাবায়ে কেরাম অল ফইয্যন্ত যাই যাই। অবা, হন আঁর নাম্মান আছে না? ডর ইয়ান থাআ ন ফরিবো না? ইয়া এই যে দুইয়ে দুইয়ে চাইর রাহাত নমাজ ফরি ন তোঁরি, যেন চার দোয়ানত বউ হদ্দে ওডা গুডা এলাকার মানুষ বেগ্গুন দুজখত যাইবো, ফজর আইজ যাম ভাই। কি গইদ্দা? ফোঁয়াইত্তে উডিয়েরে হাঁদেদ্দে আল্লার হাঁছে। ও আল্লাহ, দুনিয়ার মানুষ বেগ্গুন ঘুম গেইয়ে, আঁই উঠি। হ্যাঁ? তুই উঠছস যে? মানুষ বেগ্গুন ঘুম গেইয়ে, আঁই উঠি। আঁই উজু বানাইয়্যি, আঁই নামাজ ফরগি, আঁরে এক্কা মাফ গরি দঅ। আল্লাহ হইবো দে বলে, ও ফেরেশতা, চাই, ইতে হইল্লা মিছা হতা হঅর। ইতে উইট্টে দে নাকি আঁই তুইল্লি দে? ইতার নান হাজার হাজার মানুষ রাতিয়া ঘুম গেইয়ে দে, এক্কো ঘুমত কেয়ামতর ফজর কবরত গেইয়ই। আমি আল্লাহ ইতারে তুইল্লি দে না, ইতে হঅদ্দে ইতে উইট্টে বলি। দুনিয়াত বহু মানুষ ফানি ব্যবহার গরি ন ফারের, উজু বানাইত ন ফারের। আমি আল্লাহ শক্তি দিয়ি দে না, ইতে উজু বানাইত ফারিবল্লাই, ইয়ানও তো আঁই গর্গি দে। দুনিয়ার বউত মানুষ কোমরত বেতা দে, সুন্দর গরি নমাজ ফরিত ন ফারের। ইতে হঅদ্দে আঁই নমাজ ফরগি, ইতে ফরগি দে নাকি আঁই তৌফিক দিয়ি দে, আঁই গর্গি, ইতে গর্গি বলি হঅর। ইতার কি মাফ? মাফ নাই। আর উগ্গা মানুষ ফোঁয়াইত্তে উডি উজু বানাই নামাজ ফরি আল্লার হাঁছে হাঁদের, পরওয়ারদেগারে আলম, দুনিয়ার মানুষ বেগ্গুন ঘুম, এত্তুন বাছাইকৃত গরি অনে আঁরে তুইল্লন। চাইয়ো নিয়া। আঁই উঠি দে নয়, অনে আঁরে তুইল্লন দে। অনে আঁরে উজু বানাইবার শক্তি দান গরিগিয়ন। অনে আঁরে নমাজ ফরিবার শক্তি দান গরিগিয়ন। ও আল্লাহ, বেগ্গিন গরিগিয়ন দে অনে, শুধু আরেক্কান হাম বাকি আছে, ইয়ান এক্কা অনে গরি দঅন না, ইয়ান কি? ইলাহি গরকে দরিয়ায়ে গুনাহাম, তুমি দানি ও খুদে হাস্তি গওয়াহাম। পরওয়ারদেগারে আলম, ঘুমত্তুন তুইল্লন দে অনে, উজু বানাইবার শক্তি দিলান দে অনে, নমাজ ফরিবার শক্তি দিলান দে অনে, বেগ্গিন যেত্তে অনে গরিগিয়ন, আরেক্কান হাম বাকি আছে, ইয়ান অনে গরি দঅন। বালেগ অনতে এই ফইজ্জন্ত আল্লাহ যেদিন গুনা গরগি, আঁর গুনা ইন বেগ্গিন মাফ গরি দঅন। আল্লাহ বলে ফেরেশতা অলরে ডাক মারি হইবো দে, ও আমার ফেরেশতা, গরগি দে আঁর বন্দা ইবা, কিন্তু হঅদ্দে আঁই গরগি বলি, ইবাত্তুন নম্রতা ফা গেইয়ে, বিনয় ফা গেইয়ে, তাওয়াজু ফা গেইয়ে। ফেরেশতা অল সাক্ষী থাহো, আঁই বন্দা ইবার জীবনর সমস্ত গুনা মাফ গরি দিলাম। আর আঁই কি গরি? আঁত্তুন আঁর কৃতকর্মর উঅর এদিগ্গিন ভরসা জমিকে গেল গই। হামও গরিবা, ইনর উঅর ভরসা ন গরিবা। ভরসা কেবলমাত্র আল্লাহ। তই অনে চালাক। হামও ন গরো, এক আশা বেকুব। হাম গরিগিয়ো, হামর উঅর ভরসা গরিগিয়ো, ডবল বেকুব। উগ্গা মানুষ এনে হাম ন গরে, আশা গরি বই থাইক্কে। ইবারে আল্লাহ মাফ গরনর সম্ভাবনা বেশি। আর উগ্গা মানুষ হাম গরিয়েরে, হাম ইনর উঅর এন ভাবে বিশ্বাস জমাইয়ে দে, ইন লই দিয়া ফরিবো ফরিবো, অহংকার আই গিয়ে, ইবা ডবল বেকুব। হনো আমল ছোড অক, এব্বেরে নিম্ন মানর অইলেও ভালো আমল ন ছাড়িবা, হারাফ আমল ন গরিবা। কিয়া? কিয়ামতর ময়দানত বলে বউত মানুষর জন্নতর ফায়সালা অইবো দে এন এক্কান আমল দি, যিয়ান দুনিয়াত ইবা গরিবার সতি বেশি বড় আমল হিসাবে ন গরে। হয়তো গুরা আমল, কিন্তু ইয়ানর এখলাস, দরদ এত মজবুত আছিল যে এই ছোড আমল ইয়ানরে কেন্দ্র গরি আল্লায় বন্দা ইবারে জন্নতর মালিক বানাই। আবার বউত হদিন গুনা এন আছে দে, গরিবার সতি হয়তো ছোড গুনা ইন ন গরের হনে, এন হই গরি ফেলাইয়ে। গরিগিয়ে দে আছা, ইবা গুনা ইয়ানরে হালকা মনে গইত্তে গইত্তে এমন ভাবে হালকা ফনি আগিয়ে দে আল্লাহ নারাজ অইয়ে, কিয়ামতর ময়দানত গুনা ইয়ানরে কেন্দ্র গরি আল্লাহ জাহান্নামর ফায়সালা গরিবো। এতল্লা আল্লাহ হদ্দে, ফামান ইয়ামাল মিসকালা যাররাতিন খায়রান ইয়ারা, ومن يعمل مثقال ذرة شرا يره। দিলে ছোড অইবো, কিয়ামতর ময়দানত অনর সামনে আনি দিবো আল্লাহ। এইল্লা হারাফ আমল যেইল্লা ছোড অইবো, অনর সামনে আনি দিবো। তাইলে আমলও গরা ফরিবো, আমল আবার ফারাদারিও গরা ফরিবো। যেই যেই আমল, যেই যেই অফরাধর হারনে আমল নষ্ট অই যাগই, গিবত, হাসদ, অহংকার, ইনত্তুন আমলরে ফারাদারিও গরা ফরিবো, আর আমলও গরা ফরিবো। গরি ভরসা আল্লাহর উঅরে, ইবারে হয় দে চালাক। যদি হামও ন গরি, শুধু আশা গরি, বেকুব। হাম গরগি, হামর উঅর ভরসা গরি ফেলাই, ডবল বেকুব। আল্লাহ আঁরারে চালাক বনিবার তৌফিক দান গরুক, আমিন। সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. বেগ্গুনে দোয়া গরিবেন। দোয়ার আগদি ইমাম সাব হুজুরে হতা হইবো, ইয়ার ফর ইনশাআল্লাহ দোয়া অইবো। اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. الحمد لله رب العالمين. الحمد لله رب العالمين. والعاقبة للمتقين. والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا ينفع ذا الجد منك الجد. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم إنا نسألك العفو والعافية. اللهم إنا نسألك العفو والعافية. يا حي يا قيوم برحمتك نستغيث. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আজিয়ার এই মাহফিলরে কবুল ফরমো। যারা টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি সহযোগিতা গরিয়ে, বিশেষ গরি বিদেশত্তুন যে সমস্ত প্রবাসী ভাই অক্কলে দোয়া চাইয়ে, আয় আল্লাহ, বেগ্গুনর জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমো। ইয়া আল্লাহ, আঁরা যারা হাট্টিন্যা, আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর মা বাপ উভয়জন নাই। আয় আল্লাহ, অনে দয়া গরি আঁরার মা বাপ যারা কবরর বাসিন্দা অই গিয়ে, কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরার মা বাপ মুরব্বি অল যারা বাঁচি আছে, হায়াতে তৈয়বা দান ফরমন আল্লাহ। আঁরার উস্তাদ অল যারা ইন্তেকাল অইয়ে, রফে দরজাত ফরমো, যারা বাঁচি আছে হায়াতে তৈয়বা দান ফরমো। এই এলাকার পার্শ্ববর্তী কবরস্থানত যেদুক্কুন মুর্দা অল শুই থাইক্যে, বেগ্গুনর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, যেদুক্কুন মানুষ অসুস্থ দোয়া চাইয়ে, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমন আল্লাহ। কঠিন মারাত্মক রোগ বিয়াদিত্তুন আঁরা বেগ্গুনরে হেফাজত ফরমো। আয় আল্লাহ, এমন রোগত্তুন ফানা চাইর যে রোগর হনো ওষুধ নাই, চিকিৎসা নাই। এইল্লা কঠিন মারাত্মক রোগ বিয়াদিত্তুন আঁরা বেগ্গুনরে হেফাজত ফরমন আল্লাহ। আয় আল্লাহ, এই এলাকার যেদুক্কুন যুবক ভাই অল আছে, বেগ্গুনরে ফাঁচ ওয়াক্ত নমাজি বানাই দেন আল্লাহ, কোরআনর আশেক বানাই দেন আল্লাহ। আয় আল্লাহ, মসজিদর অসমাপ্ত হাজ সমাপ্ত গরিবার তৌফিক দান ফরমা। সামনে বার্ষিক সভারে কবুল ফরমা। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। যেদিন দুনিয়াত্তুন যাইয়ুম, খাতেমা বিল ইমানর দৌলত নসিব গরিবেন আল্লাহ। وصلى الله تعالى মৌলানা এমদাদুল্লাহ সাব রহমতুল্লাহি আলাইহি কিছুদিন আগে এন্তেকাল অইয়ে। আয় আল্লাহ, তেঁইর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। তেঁইর জিন্দেগির সমস্ত ভুল ভ্রান্তি ক্ষমা গরি দেন আল্লাহ। আয় আল্লাহ, পরিবারর যত সদস্য আছে বেগ্গুনরে সবরে জমিল দান ফরমান আল্লাহ। এইল্লা এই এলাকার আরো যেদুক্কুন মুরব্বি অল কবরর বাসিন্দা অইয়ে, কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। আয় আল্লাহ, বারছড়ার মাদ্রাসার মুহতামিম সাব হুজুর রহমতুল্লাহি আলাইহি, আল্লামা নূর মুহাম্মদ লোকমানর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। আল্লামা আশরাফ আলী গাজী রহমতুল্লাহি আলাইহির কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। আরো যেদুক্কুন উলামা হজরাত অল মদফুন অইয়ে, বেগ্গুনর রফে দরজাত ফরমান আল্লাহ। আয় আল্লাহ, আখেরি ফরিয়াদ যেদিন দুনিয়াত্তুন যাইয়ুম, খাতেমা বিল ইমানর দৌলত নসিব গরিবেন আল্লাহ। وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. بجود سبحان ربك رب العزة عما يصفون. وسلام على المرسلين. وسلام على المرسلين. والحمد لله رب العالمين.